Hello, I am late. Because I ended up hanging out with people. And then I was also just a food comaing in bed. To be honest. But yeah. I've decided to not do ZZZ just because I'm starting stream so late. And also just because I would like to go to bed at a recent time. But also make a lot of Archon progress, so. Quake ZZZ. Weathering Waves. And then we switch to Genshin. Especially because I need to do Imaginarium. Imaginarium Theater. So. It'll also take up time, too. Sorry, I'm just clicking because I'm typing a message. But yeah, I was realizing that I don't have any good echoes for Jinxi, and that my Changli is actually currently better. Not by a lot though, but yeah. So I need to amend that. I also need to do... Where is it? This thingy. What do I want to work on? 기도하고 싶은 게 있나요? 이것이 나의 길. So I could do your stuff today. Or at least some of it. Yes. Brain not braining. I'm still really full. Cause I had a huge dinner, and then we also had two cakes, and of course I had to try both the carrot cake and the Boston cream. So I'm very full. So full. Honestly, the way I'm sitting is not conducive to digesting well either. Because I sit with my legs bent up. Oh, I didn't need to do... Whoops. That's fine. Anyways. yeah. Brain. I didn't need to do the... That echo run, but it's fine. I'll just use one. Okay, what else do I need to level? 대신 기도해 드릴게요. Honestly, I think for Rina, I have enough things I can. You, I do want to. Do I have any? Where is... I do have enough. I also have enough for Verena. 기도하고 싶은 게 있... 저는 여러분 곁에... 이것이 나의 길. 소도가 최선을 다할게요. I think that's the main stuff.
for weapons. I think this was the only good one. Let me check. Call Charo, Wuthering Waves build. What weapons does Calcharo use? A Helios Cleaver, Autumn Trace. Not a bad idea to level this. At least to the next level. I should, actually I'll do Verena's. I use Verena more. What weapon is she best use? Rhyme draped sprouts, Stringmaster variation. So none of these. I might have enough already, actually. So, you I need to also. Lunar Cutter, Commander of Conviction, Sword of Night. Okay. What's her best weapon? A Commander of Conviction. Let me verify it with another guide just to make sure. I have to watch a video. Never mind. Not doing that. I'm okay. Oh, it is better. Okay. Or I could just get Emerald of Genesis. I think I'm due to pull for it. 1, 2, 3, 4, 5, 6, 7, 8, 9, 10, 13, 14. That's 70. So I guess I'll farm that since whatever. Oops, I don't have. I cannot fight that domain. That team.
Whoops. Did I finish everything? Oh, I didn't do my daily quest. Why did you go all the way over here? Okay. I need echoes. Honestly, I should do the other one, but if I don't get another one, yeah. This guy. Because I need a better one for Chun-Li. To be honest, switch teams. Ow.
응답하라. 평화의 세상이여. 노을을 품은 달 나타나라. 헛! 빗길의 흐름. 별빛의 광채. 기간금. Where'd you go? 타올라. 빛깔. 절단. 누가 세상 속에 세일까? 진심 집중. 일심 동체. 나타나라. 끝내겠어요. 오케이. Are is that echo? It's not good. That one could be useful. Okay. Okay. Actually, I should, finish leveling before I forget.기도하고 싶은 게 있나? 이것이 나의 길. 기도하고 싶은 게 있나? 이것이 나의 길. 땡, I'm short. Maybe I should have done the other one. This one instead, the San Juan's. That's fine. I'll do this one, because I use her skill and alt.
Okay, I need 4. Do I have enough of those to do? Let's see. I need 4. Perfect. I did the math correctly. 기도하고 싶은 게 있나요? 어. Oh, I don't have enough money. Okay. That's fine. Let's see. Intro skill I do use sometimes. Okay. Yeah, I need to do money tomorrow. Cause I am broke. But yeah, I don't know. We'll see. I'll play it by ear. If I do, like, an... not early morning, but, like, early afternoon stream of... most likely just Genshin and Weathering Waves. Yeah. Before I have to get going, but we'll see how that goes. A may not be. Again, we'll see. We'll see how it ends up. How it ends up being. Oh, the commissions. Okay, I do want to do the Natlin commissions. Oh, actually, I do want. So, one, I need chocolate, 2, and this. So, I'll do 3. Especially, I don't need money urgently. So, I'll do these. The original 3. Okay. 4. Tribal Warriors Titan Challenge. Okay. So this is the only one that's... seems like it's speaking. Everything else is... not. Ooh. Cool. I guess I could condense 2. It's on this side. TP here.
Where's the Archon quest? Oh, Kinichi's just here. Kinichi, 넌 이제 뭐 할 거야? 의식 도구를 나무 사리에 가져가려고. 불이 돌아온 밤의 순례도 끝났고 순위에도 들지 못했으니 남은 일을 하러 돌아가야지. 마지막에 점수가 부족했던 거야? 어. 팀전에서 좀 다치는 바람에 Sorry. 중요한 경기를 두 판이나 졌거든. 다 익숙한 상대들이라 누가 이기고 지든 놀랍지 않은 결과야. 그러게 누가 날 가둬두랬냐? 다 업보지 업보! 재수 없는 녀석아! 앞으로도 오늘 대회처럼 늘 재수 좋길 바라마! 야! 뭐 하는 거야! Cool, my first Natlan commission achievement. Let's see. Okay. The question is, did they filter? 물은 Natlan Academic.
Okay. 아주 다양한 맛이 있습니다. 몬드의 물은 청량하고 리월의 물은 뒷맛이 오래가며 이나즈마의 물은 깊고 그윽한 맛이 있습니다. 수메르의 물은 풍부한 맛이 있지만 자세히 음미해야 할 수 있죠. Let's see. What else? 하. I could do some exploring. Maybe I'll unlock some waypoints. And then I need to do Imagineering Theater. So, there's that. Okay, I will ignore. Oops. I tabbed out by accident. That hurt. Precious chest. 적어도 그것을 여는 순간엔 설렘이 가득하겠죠. 그리고 또 한 오큘라이. 아야. Let me. Okay. I'll do resin. Do I? Oh, I did want to try this domain. So I have to walk there, I guess. I don't currently need it, because there's no character that I'm currently building, but I just want to do a couple runs for fun. I will collect these as well. I currently don't need them, but okay, let me not drown in the process. Okay. Oculi to go this way. Bit of a detour. Okay, the domain's here too. So I did not mean to fall off.
young alpaca. Buy some mushrooms. I still haven't found the little wave thingies. So exquisite. 이 물건들을 this team should be okay, I think. Probably be okay. And that's just Pyra recommended. Can I not run? Probably making this a lot harder for myself. By not doing Pyro on this team. Let me heal a little bit. Fancy. These are crit. So I will copium keep that one. Just have to keep a distance from these guys. My inputs are really delayed. Like, it's, I don't know if it's the animation causing the issue, but definitely getting that. Like, it's not registering. Which is annoying, to say the least. Okay. Okay. I will
switch to my other domain. We got the other one. I don't think this is also helpful either, but sure. Okay, time to go back to all the way back to Sumeru. Let's heal also. Just in case. So no one dies in the process. Okay. Let me also disable my trackpad, because that might be triggering it. Just really annoying.고개를 숙여라. 구형 간파. 소란 금지. 정수
밀무리, 내가 돌아왔다. 소란 금지. 지금 성멸의 시간. 이제 쓰였다. 아픔이 되었나? 고개를 숙여라. 하. Okay, time for Imaginarium. Continue performance. How far am I? I'm about little under halfway. Okay, sorry, I hit my mic again. let's see. Who do I have? I guess I'll do a boon. Confirm selection. I'll do that. And then for this, I don't. Who was I supposed to save? I forgot who. Who is it? I forgot there's someone. I need to save someone because of the last fight. I need
I'm gonna say. Oh no. Oh, I guess for Act 6. Okay, so I'll save these two. Oh, this would be interesting. I'll do this. I want to save this for the seahorse. I'm going to save Ayaka for the seahorse and... what's his name? My brain is just not working today. Nouvellet. But I struggle so hard on thinking of his name. Yes, I'll save Nouvellet for the crab. And then, last one's Aeon Blightdrake. That's fine.어떤 수가 나오려나? 아프다고 울지 마. 바람과 함께 바람을 타고 구름이 가. 잠들어라. 얽혀들어라. 바람이 마음을 알았네. 구름이 숨고 기러기가 오네. 감히 사토리 물의 영역. 바람과 함께 어떤 수가 나오려나. 조급해 할 것 없어. 바람이 마음을 알아주네. 낙엽이 지는 게 안타까운 검의 그림자. 삼척의 수수. 얽혀들어라. 네 말에 따를게. 외근 요청이야? 그것도 좋지.
잡았다. 마무리. 작업 끝. 아망 제군을 위하여. 총 돌격이다. 거기 잠깐 쉴래? 주의 조심해. 아프다고 울지 마. 얽혀들어라. 얼음과 서리가 되어. 잡았다. 여기서 박살 내주지. 회수. 마무리. 작업 끝. 야, 슬슬 끝내도 되겠군요. 어딜 도망가? 네 지혜를 마주해라. 시작하지. 아프다고 울지 마. 얽혀들어라. 방해하지 마세요. 어딜 도망가? 잘 가라고. 응? Dang it. Okay. Do you want to rewind or restart? Rewind. I'll restart. Just barely got it. Okay. Sure. I'll do a boon. I'll do this one.
I don't have enough. Okay. Hydro have an advantage. Okay. This is Act 6. I already did the seahorse. Okay. Well, it's fine. I'll do this, I guess. I just barely got it. Jeez. Okay, Kokomi. Almost done. It's Act 7 out of 8 total. Okay.악한 것을 벌하고 의를 행하리라. 널 한참 기다렸어. 전부 다 보인다고. 이곳이 바로 지혜의 근칠기긴. 걱정 마. 주의 조심해. 성급 이콤 알아보겠.
about to charge attack, but I guess not. I ran out of stamina. Okay. Last one. Wonder Spoon. A shockwave, sure. Let's see, Tally, Hydro Inflicted, Shockwave, Swirl, I have no Swirl characters. I'll do this.좀 쉬어. 이 꿈을 알아보겠느냐? 침식어라. 벚꽃 눈보라. 나이스. I'm done. Cool. I think having my friends, Ganyu helped a little bit. A good amount. Yelana with the highest damage. Most opponents defeated, also Yelana. Most damage taken, Ayato. Of course. Seventeen characters. Or maybe it's the trial Ganyu, not my friends. I don't remember exactly. Skip. Okay, give me my rewards, please. Love to see it. Okay. Okay. Achievements.
Review synchronicity. More than pearls and gold. I got 6 medals. When the stars shine. And dream through the canvas, I also got. Cool. What time is it? Okay. I'll switch to the Archon quest. I will do Kirara's another time. Even though I'm ready, but I'll do this first. Okay, I got 3. I don't remember if it's... Oh, it is 1. I'll do this one. And this one. Is it in general? Oh, okay. That's fine. That is fine. I got 5. Time for Archon questing. Why did I TP here? I should have been closer. But I don't know. I'm not gonna do it for much longer. Just a little bit. Oh, there's an oculi. Oh, did I purchase more nets? I should do that too. Let me do that. It's an Inazuma. I'll TP here, and then we'll walk to the teleport in the quest. Time to quest. Oh, that's cool. I forgot that you can go as these guys. Okay. Cool. Okay.
여기가 바로 말라니의 집인 샘물물이 부족이구나. 어디 보자. 내 말 맞지? 아, 전투를 마치고 하는 온천욕은 최고라니까. 자기야, 나 술안병왕. 한 병이면 되겠어? 두 병 가져가. 밤까진 아직 멀었다고. 이따가 황금 노을 갈래? 이게 바로 휴가지. 최고야. 완전 시끌벅적해! 말라니, 요즘 무슨 날이야? 우리 신조가 매일을 축제처럼이거든. 매일매일이 경사스러운 날이야. 여기저기 좀 둘러볼래? 어디부터 갈까나? 꽃노래 레코드샵, 콜런치 광장. 다양한 선택지가 있지만 내가 가장 추천하는 건 이곳의 명물이야. 그야 물론 온천이지. 천연 온천은 몸에도 엄청 좋아. 오래 담그고 있으면 밤에 잠도 솔솔 온다고. 아, 잠깐만, 여기서? 부끄러워하지 마. 자, 옷 갈아입으러 가자. 말라니. 어? 아테아 아줌마? 아줌마라고 부르지 말랬지. 내가 그렇게 나이 들어 보여? 그나저나 방금 뭐 하려고 했어? 저 두 사람이랑 천연 온천에 들어가려고? 아, 네! 소개할게요. 이쪽은 여행자고, 옆에 있는 조그만 친구는 페이몬이에요. 둘 다 나타는 처음이라 이곳의 문화를 제대로 체험시켜주려고요. 안녕? 안녕, 난 아테아야. 말라니와는 이웃이지. 말라니, 이번 불이 돌아온 밤의 순례에서 카친한테 졌다면서? 조금만 더 하면 이길 수 있었는데. 지금 생각해도 아쉽네요. 그래도 놀랍지는 않아요. 카치나는 강하니까요. 에이, 됐어요. 아테아 아줌마, 지금은 친구랑 온천에 가야 하니까 나중에 다시 얘기해요. 여행자랑 페이몬이 입을 수영복도 골라야 하는데. 참, 가게에 적당한 게 있었던 것 같아. 가서 가져올게. Traveler finally wearing not their outfit. 온천의 규칙을 잊어버린 건 아니겠지? 네? 무슨 규칙이요? 아, 설마! 규칙? 온천에 들어가는데 규칙이 있어? 외지인은 천연 온천에 바로 들어갈 수 없어. 먼저 인공 온천에서 시련을 통과해야 해. 그렇게 무서운 일은 아니야. 쉽게 설명하자면 천연 온천은 온도가 높아서 누구나 버틸 수 있는 것 아니거든. 전에 여행객이 화상을 입은 사고가 있었어. 그 후로 외지인은 먼저 온도가 낮은 인공 온천부터 적응한 후에 천연 온천에 들어가야 한다는 불문율이 생겼지. 그치만 아줌마, 너무 엄격하게 할 필요는 없지 않아요? 이 친구들은 엄청 강해서 그 정도 온도는 아무렇지 않을 거예요. 온천을 만만하게 보는 사람들은 다 그렇게 말하지. 그래도 조심해. 요즘 천연 온천의 상태가 불안정하거든. 시면이 침입하려는 전조일지도 몰라. 뭔가 위험할 것 같아. 사실 난 그렇게 강하지도 않고. 우리 신중하게 생각해보자. 잘 생각했어. 내가 있는데 위험을 무릅쓰게 둘 순 없지. 말라니, 인공 온천부터 데리고 들어가. 알겠어요. 그럴게요. 그래, 잔꾀 부릴 생각은 말고 이따가 인공 온천을 둘러보러 갔다가 네가 안 보이면 앞으로 우리 집에서 밥 얻어먹는 건 꿈도 못 꿀 줄 알아? 걱정 마세요. 그나저나 요즘 몸은 좀 괜찮으세요? 많이 좋아졌지. 안 그러면 이 많은 사람을 감시할 여력이 있겠어? 거기, 너희들! 온천 옆에서 장난치지 말라고 얘기했지! 으악! 그 꽉 막힌 아줌마다! 도망쳐! 거기서!
오늘 꼭 혼쭐 내줄 테다. 기운이 넘치는 사람이네. 저분은 샘물 무리에선 전설적인 인물이셔. 모르는 사람이 없지. 내가 고대 이름을 얻기 전부터 이미 유명한 전사셨어. 샘물 무리의 온천을 엄청 좋아해서 매일같이 온천 모임을 여는 사람이 있는 걸 모르는 사람이 없었지. 저분은 모임에 오는 친구들을 온천 친구라고 불렀어. 거기엔 릴로, 카올라니, 비참아처럼 존경받는 전사들도 있었지. 아, 불의 신님도 계셨고. 나도 여기 살았으면 매일같이 온천에 왔을 거야. 그 다음엔 어떻게 됐어? 그러다가 한 전투에서 아테아 아줌마는 심연 마물에게 배를 찔렸어. 제때 치료받아 목숨은 건졌지만 의사가 앞으로 남은 평생 온천은 금지라고 못 박아버렸지. 뜨거운 물 속에선 심연의 힘이 내장을 침식하는 속도가 빨라져서 생명이 더 빠르게 소모된대. 그렇게 심한 부상을 입은 줄은 몰랐어. 어쩐지 몸에 흉터가 있더라니. 그럴만도 해. 아줌마는 자기 상처 얘기를 안 꺼내시거든. 게다가 자기는 더 못 즐기게 되었어도 더 많은 사람이 온천의 즐거움을 느낄 수 있도록 수년째 계속해서 인공온천을 파고 계셔. 참 존경스러운 분이지. 자, 이 얘기는 여기까지. 인공온천으로 안내할게. 이따 아줌마가 왔을 때 우리가 없으면 화내실 거야. 그런가? 좋은 생각이야. 마음에 들어. 봐, 족장이 찬성할 거라고 했잖아. 그럼 바로 움직이자. 절대 얘기가 밖으로 새어나가면 안 돼. 어이, 아미나, 히코에르, 마로카우, 무슨 얘기를 그렇게 재밌게 해? 말라니, 돌아왔구나. 어? 이 두 사람은... 여행자랑 페이몬이라고 해. 우리의 중요한 손님이지. 천연 온천에 데려가려다가 아테아 아줌마한테 들키는 바람에 여기부터 오게 됐어. 어? 우리도 마침 아테아 씨 얘기 중이었는데. 들어봐 말라니. 아테아 씨의 병이 꽤 호전된 거 알고 있어? 진짜? 근데 너흰 그걸 어떻게 알았어? 네가 밖에서 훈련하고 경기에 나가는 동안 아테아 씨가 밤에 혼자 온천에 자주 가더라고. 부족 북쪽 동굴에 있는 그거 말이야. 기억하지? 옛날엔 아테아 씨가 자주 다녔는데 무슨 이유에선지 버려졌다는 거기. 너도 알다시피 아테아 씨는 원래 뜨거운 물에 닿지도 못했잖아. 근데 이렇게 자주 온천에 간다는 건 무슨 뜻인지 말 안 해도 알겠지? 그래서 아테아 씨 몰래 그 버려진 온천을 개조해서 떠들썩한 파티를 열어주려고. 방금 족장도 찬성한 참이야. 말라니, 너도 낄래? 당연하지! 이런 일에 내가 빠질 수 있겠어? 그치만 지금은 더 중요한 일이 있어. 온천부터 들어갔다가 다시 찾아갈게. 그래 그래, 지금은 손님을 대접하는 게 먼저지. 여긴 최근 몇 년 사이에 개발된 인공 온천이지만 천연에 절대 뒤지지 않아. 우리가 심혈을 쏟아 만든 거니까 마음에 들었으면 좋겠네. 그리고 너희 둘, 아테아 씨를 위한 서프라이즈도 좋지만 그렇다고 순찰을 소홀히 하면 안 돼. 심연이 언제 습격해올지 모르니까 경계 부리지 마.
걱정 마. 항상 명심할게. 그럼 우린 먼저 간다. 말라니, 이따 버려진 온천에서 만나자. 그럼 나도 이만 가볼게. 즐거운 시간 보내. 드디어 온천에 들어갈 시간이야. 너희 수영복은 미리 다 골라놨어. 자, 다리실에 데려다 줄게. 어때? 뜨끈한 게 뭔가 마음이 편안해지는 것 같지? Dang, even Paimon's in a new outfit. And her hair's tied too, I think. 기분 좋아. 수증기도 따끈따끈하고. 난 처음 온천에 갔을 땐 한시도 가만히 있질 못했었어. 부모님이 잠깐이라도 한눈 팔면 바로 고온탕으로 뛰어들었지. 지금 생각해도 참 웃겨. 두 분이 날 찾아 한참을 헤매고 있는데 내가 물속에서 머리를 빼꼼 내밀더래. 워낙 어릴 때 일이라 나중에 전해들은 얘기야. 엄마를 닮아서인지 물에 적응을 잘해서 처음 들어갔을 때부터 잠수할 줄 알았대. 너희도 헤엄쳐보고 싶으면 걱정 말고 해봐. 여차하면 내가 바로 구해줄게. 정말? 그럼 어디 한번. 마태 아줌마! 진짜 감시하러 오신 거예요? 여기 있는 걸 보니 마음이 좀 놓이네. 우유랑 간식 좀 가져왔어. 여기다 둘게. 인공 온천은 온도가 높지 않아서 용영 쿠키랑 알갱이 칩으로 준비했어. 한번 먹어봐. 응, 고마워. 완전 맛있다. 당연하지. 내가 직접 만든 거거든. 온천을 제대로 즐길 줄 아는 젊은 친구는 거의 없어. 사실 탕의 온도에 따라 곁들이기 좋은 간식도 몸을 담그기 적당한 시간도 조금씩 달라. 온천에 몸을 담그는 건 잡념을 비우는 행위야. 즉, 여기서 헤엄치는 건 무례한 행동이지. 따라 배우지 마. 너무해요. 보아하니 여기 온도 정도는 거뜬한 것 같네. 천연 온천에 가도 큰 문제는 없겠어. 그럼 난 먼저 실례할게. 아, 우유 꼭 챙겨 마셔. 특히 말라니 너 어릴 때 우유 싫어해서 몰래 온천에 쏟아버렸던 거 다 기억하고 있어? 내가 있든 없든 다시는 그러지 마. 알겠어요. 그런 짓도 했었어? 온천에 우유를 붓다니.
그땐 안 들킬 줄 알았는데 물이 워낙 맑아서 티가 잘 나더라고. 현장에서 딱 걸렸지 뭐. 너무 오래 있으면 살짝 어지러울 수도 있는데 괜찮아? 난 괜찮아. 배가 좀 많이 불러서 그렇지. 온천이랑 잘 맞는 체질인가 보다. 난 오후에 잠깐 자리 좀 비울게. 다 같이 버려진 온천을 개조하러 갈 거거든. 안목이라는 게 전혀 없는 녀석들이라 걔네끼리 하라고 뒀다간 어떤 괴상한 결과물이 나올지 몰라. 미안해. 대신 괜찮은 가게를 몇 군데 추천해줄게. 어? 맞아! 덕분에 온천욕도 하고 간식도 먹었잖아. 우리도 뭔가 도와주고 싶어. 친구끼린 원래 서로 돕는 거잖아? 받기만 할 순 없다고. 너희들 정말 고마워. 좋았어. 그럼 전무후무한 최고의 온천 파티를 준비해보자고. 가자. 말라니! 어? 손님은 왜 데려왔어? 우리도 도와주러 왔지! 에헤이, 손님한테 고생을 시킬 수야 있나? 자자! 서로 괜한 격식 차릴 거 없어! 일 다 마치면 같이 파티를 즐기자! 뭐부터 시작하지? 어디 보자... 온천수 배출구가 꽉 막혔네! 아래쪽을 파내야 할 것 같아! 저쪽 구석에 있는 낡은 상자들도 버려야 할 것 같고. 으이, 곰팡이 냄새! 그리고 누가 원단이랑 목재, 장식 좀 사다 줄래? 간식도 20-30인분 정도는 있어야 해. 많이 사면 깎아주기도 하니까 흥정하는 거 잊지 말고. 아, 난 흥정 잘 못하니까 네가 가. 그건 나도 마찬가지야. 난 구체적으로 뭘 사야 할지도 모르겠다고. 그냥 너희 셋이 가서 사오는 게 어때? 배출구 처리랑 청소는 우리가 하고 있을게. 알았어. 그럼 쇼핑은 우리한테 맡겨. 가는 김에 가게도 구경시켜주면 되겠다. 가자. 좀 이따 여기서 만나. 요즘 장사는 어때? 어, 말라니! 불이 돌아온 밤의 순례에 참여하고 온 거야? 응, 올해는 떨어졌지만. 이길 때도 있고 질 때도 있고 그런 거지 뭐. 오늘은 뭐 사러 왔어? 자, 여기 적어뒀어. 이번엔 대량 구매니까 깎아줘야 해, 사장님. 이렇게나 많이? 파티라도 열려고? 응, 쉿! 비밀이니까 말하면 안 돼. 아테아 아줌마를 위한 온천 파티를 준비 중이거든. 아테아 씨가 온천에 들어갈 수 있게 된 거야? 정말 잘됐다. 좋아, 그럼 장식은 그냥 주고 원단이랑 목재도 20% 할인해줄게. 좀 더 싸게 해주라. 저 목재들 내가 순례 가기 전부터 쌓여있던 건데 아직도 있네. 빨리 처리하지 않으면 곰팡이 생길걸. 알았어.
정말 못 말린다니까. 잠깐만 기다려. 포장해 줄게. 우와! 말라니 너 대박이다! 이 정도 가지고 뭘? 아, 있잖아. 이 돌 두 개도 파는 거야? 관심 있어? 그건 좀 비싼데. 나도 알아. 이건 깎아달라고 안 할게. 따로따로 포장해줘. 아니, 카치나가 이런 반짝거리는 물건을 좋아하거든. 그래서 보일 때마다 사모으고 있어. 받고 있다가 카치나가 승리하고 돌아오면 선물로 줄 생각이야. 분명 좋아해주겠지? 필요한 건 전부 챙겼어. 혹시 빠진 거 없는지 확인해봐. 어디 보자. 어? 주스가 한 박스 더 들어있는데? 아, 그건 내가 주는 선물이야. 돈은 안 내도 돼. 7년 전 심연이 침입했을 때 아테아씨가 우리 오빠 목숨을 구해줬었어. 그분은 아무것도 바라지 않으셨지만 난 그 일을 한시도 잊은 적이 없지. 아테아씨께 안부 전해줘. 재미있게 놀아. 응, 최고로 신나는 파티로 만들게. 고마워 정말로. 물건을 다 샀으니 이제 슬슬 돌아가자. 우리 왔어. 어디 보자. 정리는 잘했나? 훨씬 깔끔해졌네. 막혀있던 것도 뚫렸고 정말 잘했어. 당연하지. 온천 바닥까지 잠수해서 반나절 내내 자갈이랑 진흙을 치웠다고. 너희는? 물건은 다 사왔어? 히히. 이것저것 잔뜩 사와서 동굴 입구에 뒀어. 좋아. 그럼 이제 본격적으로 시작해볼까? 아니야. 이제부터는 내가 할 테니까 너희는 잠깐 쉬고 있어. 여행장, 잠깐 도와줄 수 있을까? 오는 길에 구상을 좀 해봤거든. 여기다 멋진 그림을 그리고 간식이랑 음료는 저쪽에 두면... 어때? 꽤 괜찮지? 우와! 엄청! 말라니, 이런 것도 잘하는구나! 우리 집 가게를 내가 관리하고 있거든! 그래서 이런 개조나 단장은 내 전문이야! 물론 이건 모두가 도와준 덕이지만! 근데 이렇게 늦게 끝날 줄은 몰랐네! 지금 아테아 아줌마를 불러오긴 좀 그렇겠지? 오늘 밤은 안 돼! 족장이 심연의 침입에 대비할 순찰대를 뽑은 거 알지? 아테아씨가 거기에 자원해서 오늘 당직이거든. 그래? 깜짝 파티는 내일로 미룰 수밖에 없겠네. 뭐, 그것도 좋지. 밤새 순찰을 돌고 나면 피곤할 테니까 내일 온천에 데려와서 피로를 풀어주면 분명 좋아하실 거야. 그럼 오늘은 이만 해산하자. 여행자, 페이몬, 너희도 피곤하지? 가자, 여관까지 데려다 줄게. 갈게! 여기요. 그럼 푹 쉬고 내일 보자. 내일 봐. 잘 자 말라니. 와, 확실히 좀 피곤하긴 하네. 오늘 정말 많은 곳을 돌아다녔어. 내일 온천 파티도 있으니까 오늘은 푹 자야지. 얼른 여관으로 들어가자.
전원 경계 태세. 젠장, 왜 하필 이럴 때? 이상하다. 밖에 왜 이렇게 시끄럽지? 여행자 데이몬, 얼른 일어나! 말라니, 무슨 일? 마물이 뭐 이렇게 많아? 심연이 부족을 습격했어. 지금 순찰대가 마물들과 치열한 전투를 벌이는 중이야. 따라와, 안전한 곳으로 데려다줄게. 말라니, 도와줘! 이쪽은 이제 한계야! 잠깐만 기다려! 금방 갈게! 좋아! 같이 녀석들한테 본때를 보여주자고! 이봐! 조금만 버텨! 지금 도우러 갈게! 후! 포용 간파 짜잔! 갈게! 자리부터! 어라? 이 녀석들 심연에 오염된 건가? 아니! 저건 심연 그 자체야! 얼른 해치우자! 오늘은 운이 안 좋네! 고맙다. 난 괜찮으니까 다른 사람부터 도와줘. 부근의 마물은 대충 다 해치웠어. 네 덕분이야, 여행자. 나 혼자였으면 엄청 오래 걸렸을 거야. 하지만 오늘 밤의 습격은 여기서 끝이 아닌 것 같다. 이 녀석들 대체 어디서 튀어나온 거지? 아미나한테 물어보러 가자. 심연을 막아내는 일에 대해서는 나보다 훨씬 잘할 거야. 빌려줄까? 아미나! 말라니, 그리고 두 손님! 마물을 많이 처치해줬다고 들었어. 정말 고마워. 나름 대비는 해뒀지만 인력이 부족해서 마물 무리가 방어선을 뚫고 안까지 쳐들어왔어. 다행히 아직까진 사상자가 없지만. 이번엔 어느 쪽에서 침입해온 거야? 동쪽에서. 심연 경계문의 위치는 파악했지만 아직 공격할 전사를 충분히 모으지 못했어. 심연 경계문? 그게 뭐야? 심연이 만든 문이라고 생각하면 돼. 마물들은 그곳을 통해 밤의 신의 나라에서 지상으로 올라오는 거야. 습격을 끝내려면 심연 경계문을 파괴해야 해. 최대한 빨리! 마물이 계속 쏟아져 나오면 아무리 강한 전사라도 고전을 면치 못할 거야. 맞아. 그게 제일 걱정되는 부분이지. 게다가 마물의 숫자를 보면 이번 심연 경계문은 하나가 아닌 것 같아. 지금 다른 문의 위치도 찾아보고 있어. 그럼 일단 동쪽 문부터 봉쇄해야겠네. 여행자, 테이몬! 혹시 괜찮으면 이번에도 나랑 같이 가줄래? 물론이지! 우리도 그냥 지켜보기만 할 생각은 없었어! 샘물무리를 대표해서 감사를 전할게. 그럼 부탁해! 시간 없으니까 바로 출발하자! 아미나, 너도 조심해! 정수라도 세게 만진다. 아, 너희가 와줘서 정말 다행이야. 말라니, 저게 심연 경계문이야?
맞아! 저걸 무너뜨려야 해! 힘을 보태줘! 스마이비! 이따! 알아두고 책임을 안 진다! 소란 금지! 스마이비! 간다! 고개를 숙여라! 반짝이는 순간! 짜잔! 징벌의 피 밀물이! 내가 돌아왔다! 근처에 새로운 마물이 나타나지 않는 걸 보니 당분간은 안전할 거야. 이런 습격이 원래도 자주 일어나? 많이 힘들겠다. 힘들다라. 좀 피곤하기는 해. 그래도 우리는 대대로 이렇게 살아왔어. 심연은 우리가 힘든지 신경도 안 쓰니까 맞서 싸우는 것 외에는 달리 선택지가 없지. 자, 그럼 돌아가자. 응? 뭘 그렇게 봐? 그쪽에 뭐 있어? 말라니! 저기 좀 봐! 저쪽에서 마물이 튀어나오고 있어! 뭐라? 저기는... 아니, 잠깐만! 이게 말이 돼? 이제 막 새 단장을 끝냈는데! 지금 저쪽을 지원할 수 있는 사람은 없을 거야! 우리끼리 해결해야 해! 어서 가보자! 이상하다. 마물의 숫자가 줄어드는 것 같아. 다들 조금만 더 힘내! 더 빠르게! 할게! 맨 땅에서 파도 치게! 도망칠 수 없다. 소란 금지. 뭘 묻고 있어. 내가 여기 있는데 문은 당연히 정리 끝났지. 최대한 처리하긴 했는데 워낙 다급했어서 가서 중요한 물건들 멀쩡한지 확인해봐. 더 말하지 마세요. 상처가 너무 심해요. 심연이 몸을 침식해 들어가고 있어요. 진짜 여기 맞아? 어이! 아무도 없어? 말라니! 그리고 아테아씨? 어떻게 된 거야? 두 번째 심연 경계문이 이쪽에 있다고 들었는데? 심연 경계문은 이미 아줌마가 처리했어. 그런데 정작 자기는... 빨리 가서 의사 좀 불러와! 됐어. 그만해. 내 몸은 내가 제일 잘 알아. 망가진 게 없으면 다행이지. 아주 멋진 온천이야. 얼마나 정성을 들였는지 알겠어. 사실 이건... 아줌마를 위해서... 알고 있어. 날 위한 깜짝 선물이었지. 아테아씨... 티를 어지간히 냈어야지. 평소에는 잘만 인사하고 다녔으면서 오늘따라 꼭꼭 숨어서는 뭔가를 숨기고 있구나 했지. 그리고 말라니... 간식은 네가 고른 거지? 말했잖아. 간식도 온도에 따라 알맞게 곁들여야 한다고.
이야기는 됐어요. 의사를 금방 데려올 테니까 조금만 버티세요. 다 나으면 먹고 싶은 건 모두 만들어 드릴게요. 네? 그 오염된 힘이 우리 몸속에 있는 원소의 힘과 서로 배척하고 있어. 어? 결정이 정화됐잖아? 언제 이렇게 됐지? 이건 풍마룡이 괴로워서 흘린 눈물이야. 여기 눈물 결정이 하나 있어. 정화할 수 있겠어? 아줌마! 아테아 아줌마! 시도라니? 이게 뭐야? 정화? 흡수? 심연의 힘이 빠져나가고 있어! 뭐? 정말? 이런 건 들어본 적도 없어. 아줌마! 심연의 힘이 사라졌어. 네, 여행자가 도와줬어요. 여행자, 넌 괜찮아? 방금 아줌마 몸에 있는 심연의 힘을 정화해줬잖아. 괜찮은 거야? 너한테 뭔가 영향은 없어? 정말? 다행이다. 잘 됐다. 아, 심령 감수했네. 좋았어. 오늘은 다들 돌아가서 푹 쉬어. 내일 여기서 다시 모이자. 아줌마가 건강을 회복한 거랑 I feel like that conflict wrapped up so quickly. 그리고 여행자와 페이몬에게 감사의 마음을 전하기 위해 내일은 책으로 신나게 놀아보자고. 이만 해산! 해산! 이 정도로 활약해줄 줄은 몰랐어. 정말 너무 고마워. 깜빡하고 있었네. 너한텐 심연을 정화할 수 있는 신비한 힘이 있었지? 전에 몬드에서는 두발린의 눈물도 정화했고 네가 있어서 정말 다행이야. 오라? 표정이 왜 그렇게 어두워? 무슨 일 있어? 뜨거운 물 속에선 심연의 힘이 내장을 침식하는 속도가 빨라져서 생명이 더 빠르게 소모된대. 들어봐 말라니, 아테아 씨의 병이 꽤 호전된 거 알고 있어? 너도 알다시피 아테아 씨는 원래 뜨거운 물에 닿지도 못했잖아. 근데 이렇게 자주 온천에 간다는 건 무슨 뜻인지 말 안 해도 알겠지? 이봐, 멍 좀 그만 때려. 하, 나 이제 졸려서 눈도 안 떠진다고. 복잡한 일은 내일 다시 생각하자.
젊은 친구들이랑 같이 안 놀아? 간식이 입에 안 맞니? 아니면 온천물이 너무 뜨거워서 그래? 다 아닌가 보네. 어제 네가 심연의 힘을 정화해줬다고 들었는데 혹시 눈치 챈 거니? 하, 모두의 흥을 깨고 싶지 않아서 며칠만 더 숨기려고 했는데 결국 들켜버렸네. 말라니. 저요? 너 같이 나가서 바람 좀 쐬자. 아테아 씨 어디 가세요? 무슨 일이라도 있어요? 일은 무슨, 시끄러워서 조용한 데나 가려고 그래. 금방 돌아올 테니까 놀고 있어. 간식 부족하면 저쪽 상자에 더 있으니까 꺼내 먹고. 아침에 막 구운 거야. 그럼 감사히 먹겠습니다. 말라니? 네? 키가 벌써 이렇게 크다니. 시간 참 빠르네. 온천에서 말썽 피우던 때가 엊그제 같은데 말이야. 부모님은 잘 계시지? 물건 들이러 다른 지역에 가셨는데 갑자기 왜요? 수상 쫓기시리. 여행자, 무슨 일 있었어? 둘 다 오늘 좀 이상한데? 내가 말할게. 요 며칠 내가 온천에 다닌 건 병세가 호전돼서가 아니야. 어제 혼자서 심연 경계문에 맞선 것도 전사의 원칙을 잊을 만큼 무모해서가 아니고 내 몸은 이제 한계야. 이 방의 여행자 덕분에 어젯밤 동굴에서 목숨을 건지고 오늘 파티에도 참여할 수 있었지만 이제 내게 남은 시간은 기껏해야 며칠 정도일 거야. 그래서 온천의 따스함을 1분 1초라도 더 느끼면서 마지막 순간을 소중히 간직하고 싶었어. 말라니? 저번에 인공 온천에서 그러셨죠? 내가 있든 없든 다시는 그러지 말라고요. 그때 왠지 모르게 불길한 예감이 들었지만 일부러 더 깊게 생각 안 했어요. 꼭 건강해지시길 바랐는데. 내게 낳는 거랑 죽는 건 크게 다르지 않아. 둘 다 축하할 일이지. 부활을 경험해보지 못한 너와 달리 내게 죽음은 오랜 친구 같은 존재야. 친구를 만나러 가는데 슬플 일이 뭐가 있겠어. 단지 나타의 상황이 악화되어 가는 게 뻔히 보이는데도 부상 때문에 전선에 나서질 못해서 못내 아쉬웠어. 근데 어제부로 그 미련도 완전히 사라졌네. 생애 끝자락에서 심연과 싸울 수 있었기 때문이기도 하지만 가장 큰 이유는 너야, 말라니. 널 보면서 샘물 무리와 나타의 미래를 너무 걱정하지 않아도 되겠다는 생각이 들었거든. 너라면 모두를 단결시킬 수 있을 거야. 설령 다치지 않았다 해도 세월은 피할 수 없었겠지. 내가 할 일은 전부 끝났어. 앞으로의 일은 너희 세대에게 맡길게. 기억해줘. 살아있든 죽었든 난 언제나 너희와 함께 할 거야. 아줌마, 이미 생각을 정리하신 거군요. 알겠어요. 알려주셔서 감사해요. 부족과 나타를 지키기 위해 최선을 다할게요. 아줌마가 그랬던 것처럼요. 좋아. 그리고 여행자, 말라니. 혹시 불의 신을 만나면 이걸 전해줄 수 있을까? 나랑 평생을 함께해준 호신 부적이야. 걔한테 보내는 유품이랄까? 아직 살아있는데 이런 말을 하는 건 이상하지만 전선에서 싸울 때 이게 내게 행운을 가져다 줬어. 부상을 입고 전선에서 물러난 후에도 떼어놓은 적이 없지. 내 마음과
의지가 담긴 물건이라고 전해줘. 걔라면 무슨 뜻인지 알아들을 거야. 걱정 마세요. 그 정도 부탁은 무슨 일이 있어도 들어드릴게요. 그래, 할 말은 이게 다야. 이제 파티로 돌아가자. 얼마 남지 않은 시간을 슬픔에 낭비하고 싶진 않거든. 여행자, 아테아, 말라니! 빨리 안 오면 간식 다 먹어버린다! 너희들! 너무 배부른 상태로 온천에 들어가면 안 된댔지! 이 녀석들이! 듣고 있어! 인생이란 되돌릴 수 없는 여행 같은 거야. 걱정 말고 용감하게 앞으로 나아가렴. Dang. That was already Act 1. Okay. Okay. And with that, I think I'll stop the Archon quest. There. What is this? Confused what this is.
타인의 자랑이자 매우 아름다운 생물입니다. 부디 그들을 해치지 말고 친하게 지내주세요.
별과 심연을 향해 오늘의 의뢰를 Okay, I think that'll be it. I need to finish some cleaning. And honestly, I need to finish a book before I go tomorrow. Or, I don't know if it's realistic if I try and finish it tonight. Given that it is almost 2 a.m. and I have 200 pages left. So, probably not. But... let me grab this achievement. Flowers Resplendent. I have 134 wishes. Where is the achievement? Flowers Resplendent. Okay. I think that will be it. I don't think I have anything I need to do. Oh, actually. Now that I think of it, can I do my... whereas, I'll do this one. That's better. I don't think... I have to unlock stuff. I don't think there is... Tribe level reputation 1. How close? I think this one I'm the closest. Yeah, I'm halfway. And... I either have to do a lot of exploration or I have to do quests. So, yeah. Doesn't look like it. I don't need to do the requests otherwise. Did I do them already? No, I didn't. Oh, they also removed them. That's right. I forgot. They removed them from here. So, yeah. That's fine. Okay. I think, how many do I have? I have enough for 2 days worth, which should be fine. I can stream Monday. Honestly, I may end up just spending time tomorrow not streaming. Oh no. I'm stuck in a quest.
제1의 가치와 폰타인 대중들이 한 일의 의미를 잘 압니다. 앞으로도 전 제1의 자부심을 갖고 살아갈 겁니다. So is this event the you just unlock waypoints and I'm meeting new characters early. I see. Okay, well, it's fine. Anyways, I meant to, I kind of went on a tangent walking in places. But yeah, I forgot what I was saying. I don't know. But yeah, I'll be gone this weekend. Won't be streaming. I will be back Monday night. We'll continue the Archon quest and stuff, catch up on all my dailies, starting to do the weeklies and such. But yes, thanks for hanging out. I guess despite that, it's still... Anyways. I don't know. I'm tired. I should go to bed. Okay.